그래서 과거에는 코골이 수술이 너무 많이 욕을 먹었습니다. 요즘엔 그렇지 않습니다. 안녕하십니까. 숨길을 열어준 대표병원 숨이편한병원의 배성호 원장입니다. 오늘은 코골이 얘기 다시 한번 좀 해볼까 합니다. 코골이에 대해서 저희 병원으로 많은 분들이 상담을 오십니다. 코골이, 무호흡, 불면증 많이 오시는데요. 오셔서 저희가 치료 방법은 알려드리죠. 수술적 방법이 있을 수 있고 기구 사용이 있다고 말씀드리면 많은 분들이 걱정하는 게 뭐냐면 수술에 대한 부정적 이미지를 갖고 오는 경우가 많아요. 그 부정적 이미지가 뭐냐면 첫 번째, 효과가 없다, 너무 아프다, 부작용 생긴다. 솔직히 말하면 과거에 다 있었던 일입니다. 과거라고 하면 뭐 한참 30년, 40년 전 얘기가 있는데 실은 그때 안 좋은 소문이 쫙 깔리면 대국민 이미지는 굉장히 안 좋고요. 실은 지금 그래서 코골이를 수술하는 병원이 굉장히 적습니다. 이유는 뭐냐면 욕먹기 싫어서 못하는 경우, 결국에 자신이 없다는 거죠. 저희는 자신 있게 수술합니다. 그래서 저희의 자신감은 어디서 나오는 건지 갖다가 알려드리고 코골이 무호흡 수술이 효과가 있다라는 인식도 다시 한번 좀 알려드리고 싶어서 오늘 영상을 찍습니다. 좀 자료 보면서 알려드리도록 하겠습니다. 자, 그래서 코골이에 대해서는 코골이 수술, 무호흡 수술은요, 어디를 넓히냐부터 중요합니다. 우리가 숨 쉬는 길을 보면 코로 들어가서 코를 통과하고 목젖 통과해서 후두부 통과해서 폐로 가거든요. 이 공간, 즉 여기서부터 이렇게 되는 공간에서 어디에서 주로 이 목 부분에서 모가 살들기로 떨려서 소리가 나는 게 코골이, 막히는 게 무호흡입니다. 그러니까 수술은 뭘 해야 되냐면 이동내가 뚫려야 됩니다. 이동내가 뚫리려면 근본적으로 가장 먼저는 코가 뚫려 있어야 됩니다. 코가 왜 중요하냐면 코로 숨을 쉬어야 입을 닫고 숨을 쉽니다. 여러분이 입을 벌리고 자는 경우가 많은데 입을 벌리고 자도 되는데 입을 벌렸을 때 문제는 뭐예요? 주로 입을 숨쉬어버려. 코가 막혔어. 그럼 어떻게 돼요? 혀가 뒤로 밀려버립니다. 입을 닫으면 흉내가 안 내지게 되고요. 결론적으로는 우리가 코골이에서 제일 나쁜 거 1등은 혀입니다. 그러니까 혀만 잘라버리면 코골이는 진짜 해결할 수 있습니다. 근데 혀 자를 수 없잖아요. 그러니까 혀는 남겨두고 그 다음 걸 해야 되는 게 어려움입니다. 그래서 첫 번째, 코를 뚫는다요. 코는 잘 뚫어야 됩니다. 제가 비염 수술할 때 비중격 망곡증, 하비학계 비대증, 축농증 계속 제가 설명을 하고 있는데 정말 잘 뚫어야 됩니다. 어설프게 뚫으면요 별로 효과 없습니다. 그러니까 전제 조건은 뭐예요? 코골이나 무호흡이 효과를 보려면 잘한다예요. 뭐를 구멍을 잘 뚫는다. 자, 비중격, 그 다음에 서 제가 저번에 말한 것처럼 우리가 콧구멍이 이런 식으로 꽉꽉 막혀 있다. 이렇게 막혀 있는 경우에 우리가 결국에는 콧구멍이 꽉 막혀 있는 경우에 수술 전에 막혀 있다, 수술 후에 빵빵 뚫어놔야 됩니다. 수술 전에 막혀있다, 수술 후에 빵빵 뚫어내야 됩니다. 이래야 뭘 한다? 입을 다물고 자게 된다는 거예요. 자, 그래서 코를 잘 뚫어놔야 되고요. 그 다음에 목이 어렵습니다. 목은 보통은 깁니다. 이만큼이 목이죠. 코도 길지만 목도 길어요. 목을 잘 열어야 되는데 어디를 잘 열어야 되냐면 목젖 주변을 잘 열어야 됩니다. 목젖 주변에 있는 구조물은 목젖이 있겠고 또 하나는 편도가 있습니다. 그래서 조금 좀 어둡게 보이긴 하는데 목구멍이 넓게 보이는 게 좋고 좁은 게 안 좋습니다. 자, 그래서 우리가 이런 코에 대해서 수술하게 될 때는 어떻게 하게 되냐면 방향은 세 갈래 길이 있습니다. 우선은 위로 올려야 되고 양쪽으로 넓혀야 됩니다. 이게 핵심입니다. 뭐냐면 위로만 올려서는 효과가 떨어지고요. 옆으로만 넓혀서 효과가 떨어집니다. 우리가 이제 결국 원이란 말이야. 목구멍은 구멍이죠. 구멍을 넓힐 때 작어. 이렇게만 좌우로 위아래만 넓히는 거는 그렇게 커지지 않고요. 이렇게만 넓혀도 커지지 않고 이렇게 넓히는 게 결국 구가 커지는 겁니다. 그렇기 때문에 우리는 위아래 좌우로 단합해야 됩니다. 근데 아래로는 못 내려갑니다. 왜냐면 아래로 내려가려면 혀를 잘라야 됩니다. 그래서 우리는 뭐예요? 남은 방향은 위, 좌우 세 가지의 방향이 남게 되고요. 이걸 굉장히 잘해야 효과가 있습니다. 자, 근데 이걸 잘함에 있어서 뭘 하냐면 부작용이 발생해요. 이게 코는 뭐 빈코 증후군이니 뭐 발생하지 않는 옛날 문제들이 쫙 있는 거 그런 것도 요즘에 별 문제가 되지 않는데 목은요 옛날에 문제가 좀 됐었어요. 왜 그러냐면 위로 올릴 때 어떤 방법을 썼냐면 목젖을 잘랐어요. 아주 옛날 방법입니다. 30년 전 얘기. 그러니까 어떻게 되겠어요? 이거에 욕을 먹었어요. 왜? 부작용 생깁니다. 무슨 부작용? 목에 가래 붙은 느낌 평생 갈 수도 있어요. 그래서 우리 아버지 세대는 아주 간단하게 코도 안 하고 목젖만 날리기를 해놨어요. 그러니까 그분들의 머릿속에는 아프긴 되게 아파, 효과는 없어, 부작용 생겼어. 그러니까 코골이 수술을 싫어하게 된 거예요. 근데 이제는 목젖은 안 건드립니다. 어떻게 합니까? 목젖 주변에 살만 찢어줍니다.
거기만 찢어주면 살과 살이 찢어지면서 벌어지는 것 플러스 목젖도 약간 땡겨 올라가는 효과가 있으면서 위로 상승합니다. 그런 걸 구개인도 소형수라고 하게 되고요. 옆으로 벌리려면 무조건 편도를 떼야 됩니다. 편도라는 게 어릴 때는 되게 큰데 좀 어두운데 큰데 나이가 들면 작아지는데요. 나이가 들어도 크게나 작게나 남아 있습니다. 그러면 편도를 떼게 되면 옆으로 넓어집니다. 수술 전후의 모습인데 옆으로 넓어집니다. 그러면서 이 동네가 다 뭐가 생겨요? 흉터가 생깁니다. 한번 건드려 놓은 거죠. 이게 굉장히 중요합니다. 여러분 피부에 흉터 있는 거 보면 알겠지만 흉터는 뭐예요? 나중에 회복되고 나면 단단해집니다. 그러니까 뭐냐면 목구멍이 뭐예요? 맨날 코를 갖다가 수백 번, 수천 번 때려서 목구멍이 흐물흐물한데 여기다가 넓혀놓고 단단하게 흉터를 만들어놓으면 잘 안 무너집니다. 이러고 나면 진짜 효과가 되게 좋습니다. 그러니까 포인트는 뭐예요? 부작용이 안 생긴다, 그리고 효과가 좋다. 이 두 가지가 포인트거든요. 그래서 코술 잘 해놓고 이 목젖 주면 술 잘 해놓고 나면은 코골이나 무호흡이 굉장히 많이 좋아집니다. 우리가 100% 좋아집니다 얘기하는 건 다 거짓말입니다. 그런 건 없습니다. 코골이 무호흡 100은 좋아할 수 없는데 적어도 3분의 2 이상 코랑 목이랑 했을 때 3분의 2 이상의 개선을 보이게 될 것이고 그 이상 올라가냐는 많으냐는 혀의 두께가 좀 관여하긴 합니다. 그래서 등치에 대한 차이가 조금 있긴 하고 남녀 차이가 좀 있고 나이의 차이가 있고 무호흡의 진행 차이가 분명히 있긴 한데 그래도 하고 나면은 굉장히 많이 호전이 됩니다. 그래서 오늘 간단히 설명드린 건 뭐냐면 코골이 무호흡 수술이 아프기만 하고 효과 없어 이거는 굉장히 옛날 얘기. 이제 잘만 한다면 부작용 없이 많은 효과를 얻을 수 있다. 요걸 오늘 알려드리고 싶었습니다. 그래서 이제는 시대가 많이 바뀌었습니다. 코골이 무호흡을 참고 산다. 이거는 여러분의 건강을 위해서 좋지 않고요. 이제는 여러분들이 뭐 기구나 술이나 뭔가를 해서 여러분의 잠의 질을 높이길 바라고 수술이라는 게 효과가 있는 분이라면 꼭 한번 생각해 볼 만한 방법입니다. 감사합니다.